2 ఇయర్స్ నుండి యూట్యూబ్లో కష్టపడుతున్న సబ్స్క్రైబర్స్ అండ్ లైక్స్, కామెంట్స్, షేర్స్ అయితే పెరగటం లేదు. ఎందుకోనేమో మాలాగా హోల్సేల్ ప్రైస్కి ఇచ్చే వాళ్ళని ఎంకరేజ్ చేయరు. రిప్లైనే రాని వాళ్ళకు మాత్రం పడి పడి మరీ కొనేస్తారు. అదేంటో సర్లేండి, ఎవరి బాధలు వాళ్ళకు ఉంటాయిలేండి. ఈ శారీస్ వచ్చేసి మహేశ్వరి సిల్క్ శారీస్లో కొత్తగా హిట్ అయిన డిజైన్ అండి. విత్ కలంకారీ గ్యాప్ బార్డర్లో వచ్చేస్తుంది. శారీ ఓవరాల్గా పోచంపల్లి డిజైన్లో ఉంటుంది. కలర్ కాంబినేషన్స్ అయితే దేనికదే సాటి. చాలా సాఫ్ట్గా ఉంటుంది. ఈజీగా డే అంతా క్యారీ చేయొచ్చు అండ్ చిన్న చిన్న పార్టీస్ కూడా వేసుకోవచ్చు. శారీ చూడండి ఎంత బ్యూటిఫుల్గా ఉందో, చాలా సాఫ్ట్గా ఉందండి. సో ఈ అస్సాం సిల్క్ శారీస్ను అస్సలు మిస్ అవ్వకండి. వెంటనే స్క్రీన్ పైన కనిపిస్తున్న నెంబర్కి కాంటాక్ట్ అయ్యి బుకింగ్ చేసేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్. అలాగే మన ఈ చిన్ని కలెక్షన్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. బాయ్.